హలో వెల్కమ్ బ్యాక్ టు మామీ బేబీ కేర్ టిప్స్. ఇవాళ వీడియో వచ్చేసి ఏంటి అంటే కొందరు పిల్లలకి దగ్గు అనేది చాలా ఎక్కువగా వస్తూ ఉంటుంది అన్నమాట. ఇట్లా వచ్చినప్పుడు పిల్లలు చాలా ఇబ్బంది పడిపోతూ ఉంటారు. ఒక్కొక్కసారి వాళ్ళకి శ్వాసలో కూడా ఇబ్బంది అవుతూ ఉంటుంది. కొన్నిసార్లు వామిటింగ్స్ కూడా చేసుకుంటూ ఉంటారు దగ్గి. సో వాళ్ళు బాగా దగ్గుతూ ఉంటే మనం చాలా ఇబ్బంది పడిపోతూ ఉంటాం అనమాట. సో కొందరు సిరప్లు పోసినా కూడా తగ్గట్లేదు అని కూడా వర్రీ అవుతూ ఉంటారు. సో మరి వీళ్ళకి హోమ్ రెమెడీస్ ఏమైనా యూజ్ చేయవచ్చా అనేది మనం ఈ వీడియోలో క్లియర్గా తెలుసుకుందాం. అయితే ఈ హోమ్ రెమెడీస్ అనేవి పిల్లలకి నెలలను బట్టి లేదా ఇయర్స్ని బట్టి ఉంటుంది అన్నమాట. సో దీని గురించి మనం ఈ వీడియోలో క్లియర్గా తెలుసుకుందాం. సో వీడియోలోకి వెళ్ళిపోయే ముందుగా మన ఛానల్ని అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. నేను పెట్టే ప్రతి వీడియో కూడా మీకు ముందుగా నోటిఫికేషన్ రూపంలో రావడం అయితే జరుగుతుంది. ఏదైనా సందేహాలు ఉంటే కింద కామెంట్ చేయండి, తప్పకుండా నేను మీకు రిప్లై ఇస్తాను. ఇక వీడియోలోకి అయితే ఈ యొక్క హోమ్ రెమెడీస్ అనేవి పిల్లల యొక్క ఇయర్స్ని బట్టి కూడా మనం యూజ్ చేయాల్సి ఉంటుంది. సో 6 నుంచి 12 మంత్స్ బేబీస్కి అయితే హోమ్ రెమెడీస్ యూజ్ చేయాలని డౌట్ వస్తే ఖచ్చితంగా హోమ్ రెమెడీస్ అయితే ఏం యూజ్ చేయకూడదు. ఎందుకంటే 6 మంత్స్ నుంచి మనం ఫుడ్ అనేది అప్పుడప్పుడే స్టార్ట్ చేస్తూ ఉంటాం. అండ్ వాళ్ళ యొక్క స్టమక్ అనేది చాలా సెన్సిటివ్గా ఉంటుంది. సో మనం ఏది పెట్టినా కూడా అరిగించుకునే కెపాసిటీ అనేది పూర్తిగా అభివృద్ధి చెందదన్నమాట బేబీ యొక్క స్టమక్కి. సో అప్పుడు మీరు ఏం చేయాలి అంటే ఈ 6 నుంచి 12 మంత్స్ బేబీస్కి అయితే డైలీ మీరు ఎలాగైతే మిల్క్ ఇస్తూ ఉన్నారో సో అలాగే మిల్క్ ఇవ్వండి. బేబీని హైడ్రేట్గా ఉంచడానికి ట్రై చేయండి. సో దీంతోపాటు మీరు ఇంకా చేయాల్సింది ఏంటి అంటే డాక్టర్స్ ఇచ్చే సిరప్స్ అయితే 100% యూజ్ చేయాలి. సో ఇక్కడ మీరు సిరప్లు యూజ్ చేసేటప్పుడు వాళ్ళు ఎంత క్వాంటిటీలో సిరప్ పోయాలి అనేది దాన్ని బట్టి మీరు పోయాలి. సో ఎక్కువగా దగ్గు వస్తుంది కదా అనేసి మీరు ఎక్కువగా సిరప్లు అయితే పోయకూడదు. ఎందుకంటే దగ్గు సిరప్ అనేది చాలా ఇబ్బందిగా ఉంటుంది పిల్లలకి. అండ్ దాన్ని ఎక్కువ కూడా యూజ్ చేయొద్దు. సో మన బేబీ యొక్క మనసుని బట్టి దాన్ని మనం యూజ్ చేయడానికి ఉంటుంది అన్నమాట. సో ఇక మీరు ఇంకా ఇక్కడ ఒకవేళ పిల్లలు మరీ ఇబ్బంది పడిపోతున్నారంటే మీరు ఇక్కడ చేయాల్సింది ఏంటి అంటే నార్మల్గా మనకి కొంచెం నిప్పులు కనుక ఉంటే కొంచెం మీ హ్యాండ్స్ని కొంచెం వెచ్చగా చేసి తీసుకొని బేబీ యొక్క ఛాతీ అండ్ గొంతు దగ్గర కొంచెం వెచ్చదనాన్ని ఉంచండి అన్నమాట. సో వాళ్ళకి చల్లడిదనం కాకుండా ప్రతిసారి ఈ కఫ్ అనేది తగ్గేదాకా కూడా కొంచెం వెచ్చదనంగా ఉంచడానికి ట్రై చేయండి. సో ఇది ఎప్పుడు 6 నుంచి 12 మంత్స్ బేబీస్కి చేసేది. సో చాలామంది వాము జీలకర్ర ఇట్లాంటివి పెట్టడము, లేకపోతే నిమ్మరసం తాగించడము, లేదా అంటే సో తేనె ఇట్లాంటివి ఏం చేయకూడదు అన్నమాట. సో ఎందుకంటే మరి చిన్న పిల్లలు వీళ్ళు 1 ఇయర్ లోపు పిల్లలు కాబట్టి అట్లా ఉంటుంది. ఇక 1 ఇయర్ నుంచి 5 ఇయర్స్ లోపు పిల్లలకైతే సో మరి ఏం చేయాలి అని అంటే ఇక్కడ మీరు ఏం చేయాలంటే 1 ఇయర్ కాకుండా 2 ఇయర్స్ 3, 4 ఇయర్స్ బేబీస్కి అయితే మీరు చేయాల్సింది ఏంటంటే తేనె ఉంటుంది కదా, సో తేనె కొంచెం గోరువెచ్చటి వాటర్, సో ఒక 2 స్పూన్స్ వీటిని మిక్స్ చేసేసి బేబీకి తాగించవచ్చు. సో ఈ తేనెలో ఏంటంటే కొంచెం యాంటీబయాటిక్స్ ఉంటాయి. అలాగే గోరువెచ్చటి వాటర్ ఏంటంటే లోపల ఉన్న బ్యాక్టీరియాని చంపేస్తుంది అన్నమాట. సో అట్లా మీరు ఇవి రెండింటిని కలిపి తాగించవచ్చు. డైలీ ఒక 2 టైమ్స్ తాగించినా కూడా ఏం పర్వాలేదు. సో పెద్దగా ఎఫెక్ట్ ఏమి ఉండదు బేబీస్కి. సో మీరు అట్లా ఒక 4-5 డేస్ అట్లా కంటిన్యూస్గా తాగించారనుకోండి, డెఫినెట్లీ కంట్రోల్ అవుతుంది ఈ యొక్క దగ్గు అనేది. అలాగే నెక్స్ట్ మీరు చేయాల్సింది ఏంటంటే నిమ్మరసం అలాగే అల్లం, సో ఇవి 2 మిక్స్ చేసి కూడా తాగించవచ్చు పిల్లలకి. సో ఇవి కూడా మనకి సి విటమిన్ ఉంటుంది. సో సి విటమిన్ చాలా మంచిది. అండ్ సో అల్లం కూడా చాలా మంచిది అన్నమాట. సో మనకి కఫ్ తగ్గించడానికి చాలా యూజ్ అవుతుంది. కానీ ఇక్కడ 1 ఇయర్ అంటే 1 ఇయర్ దాటిన పిల్లలకి తాగిస్తే తాగలేరు. సో ఒకవేళ 3 ఇయర్స్ 4-5 ఇయర్స్ ఉన్న పిల్లలకి తాగిస్తే కనుక తాగగలుగుతారు. సో మీరు ఒకవేళ వాళ్ళు తాగుతున్నారు అంటే తాగించండి, ఇబ్బంది పడుతున్నారంటే వదిలేండి. సో వాము కూడా చాలా మంచిది. వాము కూడా చాలా వరకు పిల్లలకి దగ్గు అనేది కంట్రోల్ చేస్తుంది. సో మీరు ఒకవేళ వామును కూడా మీరు ట్రై చేయొచ్చు పిల్లలకి. కొంచెం 3 ఇయర్స్ 4-5 ఇయర్స్ పిల్లలకైతే మీరు కొంచెం వాళ్ళని నమలమని చెప్పండి, లేదా అంటే దాని జ్యూస్ని అంటే నార్మల్గా వాము నానబెడితే వచ్చిన జ్యూస్తో తాగించండి. కొంచెం చేదుగా అనిపిస్తుంది పిల్లలకి. ఈ 4-5 ఇయర్స్ పిల్లలైతే ఒకవేళ మనం చెప్తే వినొచ్చు, కానీ మరీ చిన్న పిల్లలైతే ఇబ్బంది పడిపోతారు. సో వాళ్ళని అయితే ఇబ్బంది పెట్టకండి. సో దీంతోపాటు సిరప్లు కూడా యూజ్ చేయండి. సో నేను ఇందాక చెప్పినట్టు సిరప్లు ఎంత క్వాంటిటీలో ఉపయోగించాలో అంతే మాత్రమే పోయండి, మరి ఎక్కువగా పోయొద్దు దగ్గు ఎక్కువ వస్తుంది అనేసి. సో ఇది కూడా మంచిది. అండ్ వెల్లుల్లి కూడా చాలా మంచిది. 5 ఇయర్స్ 4 ఇయర్స్ పిల్లలు ఒకవేళ తినగలిగితే మీరు వెల్లుల్లి కూడా పెట్టవచ్చు పిల్లలకి ఫుడ్లో. అది కఫ్ని తగ్గించడానికి చాలా చాలా యూజ్ అవుతుంది అనమాట. అలాగే బాగా పిల్లలు ఇబ్బంది పడిపోతున్నారు దగ్గుకి అనుకుంటే అప్పుడు మీరు చేయాల్సింది వెంటనే మీ కొంచెం గ్యాస్ దగ్గర మీ హ్యాండ్స్ని కొంచెం వెచ్చగా చేసేసుకొని వాళ్ళ ఛాతీ గొంతు దగ్గర పెట్టండి. అలాగే పడుకునేటప్పుడు పొజిషన్ కూడా కొంచెం పైకి, వాళ్ళ తల పైకి, బాడీ అంతా కూడా కొంచెం కిందికి ఉండేలా చూసుకోండి. అట్లా ఉంటే కూడా
బేబీకి కఫ్ ఎక్కువ వచ్చినప్పుడు ఈ శ్వాసలో ఇబ్బంది అనేది ఉండదు. సో చిన్న పిల్లలకు కూడా అలాగే చేయండి. అంటే ఈ 6 నుంచి 12 మంత్స్ బేబీస్ కూడా అలాగే చేయండి. ఇక 6 ఇయర్స్ దాటిన పిల్లలకి ఏం చేయాలంటే, సో నేను ఇందాక చెప్పినట్టు సో నిమ్మరసం యూజ్ చేయొచ్చు, ఆవిరి కూడా పట్టచ్చు అన్నమాట ఈ పిల్లలకి. సో నార్మల్గా మనము పసుపు వేసి పిల్లలకు ఆవిరి పట్టిస్తూ ఉంటాం, లేకపోతే తులసాకులతో వాటర్ తాగిస్తూ ఉంటాం. ఇవన్నీ కూడా మంచివే, ఇవన్నీ పట్టించవచ్చు. అలాగే తేనె గోరువెచ్చని వాటర్తో కలిపి పిల్లలకి మిక్స్ చేసి పట్టించవచ్చు. వాము వాటర్ తాగించవచ్చు, లేదా వాము తినిపించవచ్చు, వెల్లుల్లి ఫుడ్లో తినిపించవచ్చు. అలాగే మామూలుగా మనకి గోరువెచ్చని వాటర్లో కొంచెం సాల్ట్ వేసి గార్లించవచ్చు. ఇట్లా గొంతులో చెప్పాలి మీరు ఇలా చేయండి అంటే వాళ్ళు దాన్ని ఫాలో అవుతారు. సో అట్లా చేస్తే, అట్లా 3-4 డేస్ చేస్తే కఫ్ చాలా వరకు కంట్రోల్ అవుతుంది అన్నమాట. సో దీంతోపాటు సిరప్లు కూడా యూజ్ చేయండి. సో ఏంటంటే దగ్గు అనేది అంత ఈజీగా తగ్గదు పిల్లలకి. సో కఫ్ మళ్ళీ ముఖ్యంగా పొడి కఫ్ అనేది చాలా ఇబ్బంది పెడుతుంది. సో అందుకని మీరు ఇట్లాంటి చిన్నవి ఫాలో అయ్యారనుకోండి డెఫినెట్లీ ఉంటుంది. సో నేను ఎప్పుడే అంటే ఏ ఇయర్స్ని బట్టి సో ఏం చేయాలనేది నేను ఈ వీడియోలో షేర్ చేస్తాను. ఇంకా ఏమైనా సందేహాలు ఉంటే మీరు కింద కామెంట్ చేయొచ్చు, తప్పకుండా నేను మీకు రిప్లై ఇస్తాను అనమాట. థ్యాంక్ యూ సో మచ్.